السلام عليكم ورحمة الله وبركاته. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ބޭނުންކުރެވޭ ތަމްރީނުތަކުގެ ތެރެއިން މި ވީޑިއޯގަ އަޅުގަނޑު ހިއްސާކޮށްލާނީ ފަސްވަނަ ތަމްރީނާ ގުޅޭ މަޢުލޫމާތު. އެގޮތުން ފަސްވަނަ ތަމްރީނުގެ ގޮތުގަ މި ޚާއްޞަކުރާ ތަމްރީނު ދެވިފައިވާ ނަމަކީ سورة بعد سورة، ސޫރަތަކަށްފަހު ސޫރަތެއް. ސޫރަތަކަށްފަހު ސޫރަތެއް. އަސްލު މި ތަމްރީނަކީ އެންމެ ފަހުގެ، މާނައަކީ ކުރީގަ މި ތައުޟީޙް، حرف بعد حرف، އެއަށްފަހު كلمة بعد كلمة، آية بعد آية، ދެން އެއަށްފަހު އެންމެ މި ފަހު ތަމްރީނެއް ގޮތުގަ، ޤުރުއާން ބިނާކުރަން ދަސްކުރުމުގެ ފަހު ތަމްރީނެއް ގޮތުގަ. މިހާރު އަޅުގަނޑުމެން މި ދަސްކުރަނީ އަކުރުން އަކުރަށް، ކަލިމައިން ކަލިމަޔަށް، އާޔަތުން އާޔަތަށް، އަދި ސޫރަތުން ސޫރަތަށް މި ޤުރުއާން ބިނާކުރަން މި ދަސްކުރަނީ. ދަރިވަރަށް އުނގަންނާދިނުމުގެ ތަރުތީބަކީ އެއީ. އެހެންވީމަ މިހާރު މި އައީ ކީރިތި ޤުރުއާން އުނގެނުމުގަ، ކިޔަވަން ދަސްކުރުމުގަ، ބިނާކުރަން ދަސްކުރާ ތަމްރީނުތަކުގެ އެންމެ ފަހު ބަޔަށް މި އާދެވުނީ. މީ سورة بعد سورة. މީ ކީރިތި ޤުރުއާން އުނގެނުމުގަ ކަނާތުން ވާތަށް ސޫރަތަކަށްފަހު ސޫރަތެއް ކިޔެވުމޭ. އަޅުކަމެއްގެ ގޮތުގަ ނުވަތަ އަޅުކަމެއްގެ ގޮތުން ކީރިތި ޤުރުއާން ކިޔެވުމަށް އެންމެ މޮޅު އިތުރު ގޮތަކީ މީ. ކީރިތި ޤުރުއާން ބަލާގެން ކިޔެވުމަށާ ނުބަލާ ކިޔެވުމުގަވެސް ޚާއްޞަ ގޮތެއް މީ. ސޫރަތަކަށްފަހު ސޫރަތެއް ކިޔެވުމުގަ ކުރީ ސޫރަތް ތަކުރާރު ކުރާކަށް ނުޖެހޭނެ. މިހާރު އަޅުގަނޑުމެން حرف بعد حرف އާ ގޮތަށް ކިޔެވިއިރު އަބަދުވެސް އަލުން ފަށަން އެބަޖެހޭ. މި ތައުޟީޙް ކުރާއިރު ހަމަ އަލުން ފަށަން އެބަޖެހޭ. كلمة بعد كلمة އާ ގޮތަށް ކިޔެވިއިރު ހަމަ އަލުން ފަށަން އެބަޖެހޭ. آية بعد آية އާ ގޮތަށް ކިޔެވިއިރު ހަމަ އަލުން ފަށަން އެބަޖެހޭ. ނަމަވެސް، سورة بعد سورة މި ތަމްރީނުގަ ކޮންމެ ސޫރަތެއް ނިންމާފަ ކުރީ ސޫރަތުން އަނެއްކާ ފަށަންވެ ފުދޭވަރަކަށް ގިނަ ވަގުތު އެބަ ނަގާ އަނެއްކާވެސް. އެހެންވީމަ އަސްލު سورة بعد سورة އަކީ މި ކީރިތި ޤުރުއާން ކިޔެވުމުގަ، މި ކިޔެވުމުގެ ތަރުތީބު ކަނާތުން ވާތަށް. މިސާލަކަށް، އެކި ތަންތަނުން އެކި ސޫރަތްތައް ކިޔެވުން މީކީ އަސްލު އަނެއްހެން ބުނަންޏާމު މީ ކީކޭ ބުނާނީ، ހުންނާނެ ބައެއްކަލަ ޚާއްޞަ ސޫރަތްތައް. ބައެއްކަލަ މިސާލަކަށް މުލްކް ސޫރަ، ޔާސީން ސޫރަ، ކަހުފް ސޫރަ، ވަކި ދުވަސްތަކެއް ކިޔަވާ ކިޔެވުން މީ އަދި މުޅިން ތަފާތު ކަމެއް އަދި. އެހެންނަމަވެސް ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ތަރުތީބަކީ ކަނާތުން ވާތަށް ހަމަ މި ފެށިގެން ގޮސް ނިޔަލަށް ކިޔެވުން. އެއީ ތަރުތީބަކީ. ދެން މީގެ ތެރެއިން އިސްތިސްނާވާނެ އަޅުގަނޑު މި ދެންނެވިހެން މި ވަކި ޚާއްޞަ ދުވަސްތަކެއްގެ ކިޔެވުމަށް މި ވާރިދުވެގެން އައިސް ހުންނަ ސޫރަތްތައް އޭދެ މުޅިން ތަފާތު ކަމެއް. އެމަ ކީރިތި ޤުރުއާން އުނގެނޭ ކުއްޖާ އިސްވެދިޔަ ތަމްރީނުތައް ނިންމުމަށްފަހު، ދެން އޭނަ މަސައްކަތް ކުރަން ޖެހެނީ ސޫރަތަކަށްފަހު ސޫރަތެއް ކިޔަވަން. މިގޮތަށް ގޮސް ކީރިތި ޤުރުއާނުގެ 114 ސޫރަ ފުރިހަމަ ވީމާ، އެއޮތީ ޚަތިމެއް ކުރެވިފަ. ދެން އަންނާނީ ދާއިމީ ކިޔެވުމެއް. އެއީ ޚަތިމަކަށްފަހު ޚަތިމެއް ކުރުން. އޭގެ ބަދަލުގަ އެއްކަލަ ކުރިން ހަދަން ޖެހޭ ތަމްރީނުތައް ނުހަދާ، އަޅުގަނޑުމެން ހަމަ ފުރަތަމަވެސް އައިސް ޚަތިމް ކުރަން ކުރިމަތިލީމަ، ދުވަހަކުވެސް ހައްލު ނުވާ މައްސަލަތައް ނުވަތަ ހައްލު ކުރަން އުނދަގޫ މައްސަލަތައް ކިޔެވުމުގެ ތެރޭގަ ހުންނާނެ. އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން އުނގެނުމުގަ ވިސްނަން ޖެހޭ ކަމަކީ، ދުނިޔަވީ އެހެން މާއްދާތައް ކިޔެވުމުގަ ވެސް ނުވަތަ އުނގެނުމުގަ ވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ އެންމެ ފުރިހަމަ ގޮތް އިޚްތިޔާރު ކުރަން، އެންމެ ފުރިހަމަ ގޮތް ހޯދޭތޯ އަޅުގަނޑުމެން ބަލަނީ، އެންމެ މޮޅު ގޮތް އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރަނީ. އެހެންވީމަ ކީރިތި ޤުރުއާން ކިޔަވާއިރު ކީއްވެގެންތޯ އެންމެ ފުރިހަމަ ގޮތް އިޚްތިޔާރު ނުކުރަނީ؟ އަވަހަށް ކަމަކުން ސަލާމަތްވުމަށްޓަކާ މަސައްކަތް ކުރާ ގޮތަށް ދަރިވަރުންނާ ބެލެނިވެރިން ކީރިތި ޤުރުއާން އަވަހަށް ޚަތިމް ކުރުވާފަ، ދަރިފުޅު ލައްވާ އަވަހަށް ޚަތިމް ކުރުވާފަ، އެއަށްފަހު ދެން އެ ދަރިފުޅުގެ އުމުރުގަ އޭނަ ބަރާބަރަށް ޚަތިމް ކުރޭތޯ ނުވަތަ ޤުރުއާން ކިޔަވާތޯ ބަލާވެސް ނުލާ. އެމަ މީކީއެއް ނޫން މިކަން އޮންނަން ޖެހޭ ގޮތަކީ. އެމަ ސޫރަތަކަށްފަހު ސޫރަތެއް ދަސްކުރުމަށްފަހު، މާނައަކީ ތަރުތީބުން ގޮސް 114 ސޫރަ ފުރިހަމަ ވީމަ، ދެން އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމަކީ، މި ހުއްޓުމެއް ނާންނަ ގޮތަށް ޚަތިމް ކުރަން ފަށާނެ. އެމަ މީ އަސްލު ޚަތިމް ކުރުމަކީ އަސްލު މިގޮތަށް އަންނަން ޖެހޭ ކަމެއް. ނަމަވެސް، އުނގެނެން ޖެހޭ ބައިތައް ދަސްނުކޮށް، ދަސް ނުވެ، ކުއްލިއަކަށް ގޮސް ޚަތިމް ކޮށްފަ، ދެން ހަމަ އަޅުގަނޑުގެ އުސްތާޛު ގޮސް ބުނާނެ ވަރަށް ހަމަ މި މަޖަލަކަށް ހަދާފަ ބުނާނެ މިދެން ހަމަ އަވަހަށް ޚަތިމް ކޮށްލާފަ ހައެއްކަ ބަސްތާ މި ހަނޑުލާ ހަކުރާ އަޅާގެން ބޮޑިބެއް ކައްކާފަ މީހުންނަށް ބަހާލީމަ ނިމުނީ އެހިސާބުން. ބައެއް މީހުންގެ ނަޒަރުގަ. އެއެއްނޫން މިކަން އޮންނަން ޖެހޭ ގޮތަކީ. މިކަން އޮންނަން ޖެހޭ ގޮތަކީ، ދަރިފުޅަށް ވިސްނާދީގެން ނުވާނެ ކީރިތި ޤުރުއާނާ ދުރަށް ދާންޖެހޭ ވަގުތެއް އޮންނަކަން. އެކުދިންގެ އުމުރުގަ ވަކި އުމުރަކީ ކީރިތި ޤުރުއާނާ ދުރުވާން ޖެހޭ އުމުރެއްކަން އިޙްސާސްވާ ގޮތަށް އުނގަންނާދިނުމަކީ، އެއީ އަޅުގަނޑުމެންނަށް ތަރުބިއްޔަތުގަ ހެދޭ ވަރަށް ބޮޑު ގޯހެއް އެއީ. އެ ގޯސް އެހެން ހެދިގެން ނުވާނެ. މިއަދު އަޅުގަނޑުމެންގެ ދަރިވަރުން ކީރިތި ޤުރުއާނާ ދުރުވާ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެން ބެލެނިވެރިންގެ ވިސްނުން ވެސް އެބަޖެހޭ ބަދަލު ކުރަން. މި ބަދަލު ނުކޮށް މިކަމެއް ނުވާނެ ހައްލެއް. އަޅުގަނޑުމެން މި އެންމެން ވެސް މަސައްކަތް ކުރަނީ އަވަހަށް ޚަތިމް ކޮށްލެވޭތޯ. އަވަހަށް ޚަތިމް ކުރުމުން ދިމާވާ މައްސަލަތައް ވަރަށް ބައިވަރު އެބަހުރި. ވަރަށް ގިނައިން އެބަހުރި. ކިރިޔާވެސް ކީރިތި ޤުރުއާނާ ދުރުވެއްޖެ ކަމުގަ ވާނަމަ ނުކިޔަވާ މީހެކޭ އެއްފަދަ. އެއީ އަވަހަށް ޚަތިމް ކުރުމުގެ ނަތީޖާ. އެހެންމަ އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން އުނގެނޭ އިރު، ކަމަކުން ސަލާމަތްވާން، ބޮޑު ކަމަކުން ސަލާމަތްވާން އުޅޭ ގޮތަށް ކީރިތި ޤުރުއާން އުނގެނުނީމަ، އޭގެ ދެރަ ދަރިފުޅަށް ވިސްނޭ ހިސާބަށް ދިޔާމަ ދަރިފުޅު ބުނާނެ ތިމަންނަގެ މައިންބަފައިންގެ ތަރުބިޔަތު ގޯހޭ. މަންމަމެންގެ ތަރުބިޔަތު ގޯހޭ. މިއަދުވެސް އަޅުގަނޑުމެންނަށް އެބަ އަޑުއިވޭ ހަމަ ޒުވާން ފުރާގެ ކުދިން އަޅުގަނޑުމެން ކާރި އެބަ ބުނޭ. ކުރީގަ އެކުދިންނަށް ރަނގަޅަށް ކިޔެވިފަ ނެތީމަ، ޤުރުއާން ކިޔެވިފަ ނެތީމަ ބުނީ، މީ ހަމަ ތިމަންނަމެންގެ މައިންބަފައިން ކަންތައް ކުރި ގޮތޭ ހަމަ. އެމީހުންގެ ސަބަބުން ތިމަންނަމެންގެ ވިސްނުމުން އައި ބަދަލުތަކޭ މީ. އެހެންމަ މި ދުވަސް އަޅުގަނޑުމެން އެއްވެސް ޕޭރެންޓަކު ބޭނުމެއް ނުވާނެ އެމީހެއްގެ ދަރިފުޅުގެ ދުލުން މިކަހަލަ ވާހަކައެއް އަޑު އިވޭކަށެއް. އަޅުގަނޑުމެން އެހެން ދުނިޔަވީ ކަންކަމުގަ ވެސް އެންމެ ރަނގަޅު ގޮތް އިޚްތިޔާރު ކުރާ ގޮތަށް، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ވެސް އެންމެ ރަނގަޅު ގޮތް އިޚްތިޔާރު ކުރުމަކީ އެއީ އަސްލު އެކަން އޮންނަން ޖެހޭ ގޮތަކީ. އެހެންވީމާ، މި ތަމްރީނަށްފަހު، އިސްވެދިޔަ ތަމްރީނުތަކަށްފަހު، ދެން މި ދަރިވަރުން ކިޔަވަން މިޖެހެނީ ސޫރަތަކަށްފަހު ސޫރަތެއް ކިޔަވާ ނިންމުމަށްފަހު، ދެން އޮތީ ރަސްމީކޮށް އަޅުކަމެއްގެ ގޮތުގަ ޚަތިމަކަށްފަހު ޚަތިމެއް. ހަމަ އެއާއެކު ކީރިތި ޤުރުއާނުގެ މާނައެއް ބަލާ، އެ ޤުރުއާނުގަ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ވަޙީ ކުރައްވާފަ ވަނީ ކީކޭތޯ ބަލާ ދިރާސާކޮށް، އެއީ އަޅުގަނޑުމެންގެ މަސައްކަތަކަށް ވާންޖެހޭނެ މި ގޮތަކީ އަސްލު ތަރުތީބަކީ. އޭގެ ބަދަލުގަ ކުރިން އަޅުގަނޑު މި ބުނި ތަމްރީނުތައް، ތައުޟީޙާ، حرف بعد حرف ނާ، كلمة بعد كلمة ނާ، آية بعد آية ނާ، މިއިން އެއްވެސް ތަމްރީނެއް ނުހަދާ ޚަތިމް ކުރަން ޖެހުނީމަ، ޚަތިމް ކުރީމަ މި ދިމާވާ މައްސަލައަކީ، އަޅުގަނޑުމެން އިންސާނުންނަށް މި ލިބޭ މަދު ޢުމުރުގަ ކީރިތި ޤުރުއާނުގެ މާނައެއް ބަލާ، އެފޮތުގަ އަންގަވާފަވަނީ ކީކޭތޯ ބަލާ ދިރާސާކޮށް، އަޅުގަނޑުމެންގެ ޢަމަލުތައް އިޞްލާޙު ކުރަން މި ލިބޭ ވަގުތު ހޭދަކުރަން މި ޖެހެނީ ކޮންމެވެސް ބަޅުވެފަ އިންނަ އަކުރެއްގެ އަޑު ސީދާވޭތޯ. އެ އަކުރެއްގެ އަޑު ގެނައުމުގަ ބަޅުވެފަ އިންނާތީ އެ ސީދާ ކުރަން އުޅޭތޯ. ނުވަތަ ލެނބިފަ އިންނާތީ، އަރިއަކަށް އިންނާތީ، އަބަދުވެސް އަކުރެއް ސީދާ ނުވެގެން، ސިފައިން ނުދެވިގެން، އެހެން ކަމެއް ނުވެގެން، މި އަޅުގަނޑުމެންގެ ކިޔެވުން އޮންނަން ޖެހޭ ގޮތެއް ނޫން މީކީ. އަބަދު އެއްކަމެއް އިޞްލާޙު ކުރަން އަޅުގަނޑުމެން ނުޖެހޭނެ. މަސައްކަތް ކުރާކަށް ނުޖެހޭނެ. އެއަށްވުރެ ހަރުދަނާ ވާން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ އުނގަންނާ ދިނުން، ކީރިތި ޤުރުއާން އުނގަންނާ ދިނުން. އަޅުގަނޑުމެންގެ ޢުމުރުގަ މި ލިބޭ މަދު މުއްދަތުގަ، މަދު ޢުމުރުގަ، މި ދުވަސްކޮޅު އަޅުގަނޑުމެން ހޭދަ ކުރަންވީކީ، ހަމައެކަނި ކީރިތި ޤުރުއާނުގެ އަކުރުތައް ތަޖްވީދުގެ ހަމަތަކާ އެއްގޮތަށް ކިޔަން އެކަނި ކަމުގަ އަޅުގަނޑުމެން ވިސްނާގެން ނުވާނެ. އެހެންމަ އަޅުގަނޑުމެން އުނގަންނާ ދޭ އިރު މި މަސައްކަތް ކުރަން މި ޖެހެނީ ވަކި މިންވަރެއް، ވަކި ކަހަލަ ތަމްރީނުތަކެއް ބޭނުން ކޮށްގެން އިސްވެ މިބުނި ކަހަލަ ތަޖްވީދުގެ މައްސަލަތަކާ މިކަންކަން ހައްލު ކޮށްގެން، ޢުމުރުގެ ބާކީ އޮންނަ ދުވަސްކޮޅު ދެން އަޅުގަނޑުމެން ހޭދަ ކުރަންވީ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ މި ޤުރުއާނުގެ މާނައެއް ބަލާ ވިސްނާ ފިކުރުކޮށް، މީ ނޫންތޯ މިކަން އޮންނަން ޖެހޭ ގޮތަކީ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެންނަށް ފެންނަނީ މިގޮތަކަށް ނޫން. އަބަދު ހަމަ އަކުރެއް ސީދާ ކުރުން، އަކުރެއް ސީދާ ކުރުން. އަކުރެއް ސީދާ ކުރުމުގަ އުޅެން ގޮސް ހަމަ އަބަދުވެސް އެ ހައްލުވާތަނެއް ނާދެ. އެކުވެރިންނޭ، ކީރިތި ޤުރުއާން ކިޔުމުގެ ބައެއް މައްސަލަތައް ހުންނާނެ، އެއްބައި މީހުންގެ ޠަބީޢަތުގަ ހުންނަ ކަމެއްގެ ސަބަބުން ހައްލު ނުވާ. ދެން ހަމަ އެ އަކުރުގެ އެ މައްސަލަ ހައްލު ވަންދެން ހުންނަންވީތޯ ކީރިތި ޤުރުއާނުގެ މާނައެއް ހަމަ ބަލާވެސް ނުލާ. ކީރިތި ޤުރުއާން އަންގަވާފަ ވަނީ ކީކޭތޯ ބަލާވެސް ނުލާ ހަމަ އެ އަކުރު ސީދާ ކުރުމުގަ އަޅުގަނޑުމެން ދެމި ތިބޭނީތޯ؟ އަޅުގަނޑުމެންގެ ޢުމުރުގަ މި ދުވަސްތައް ވަރަށް މަދު. އެހެންމަ އަޅުގަނޑުމެން ވިސްނާގެން ނުވާނެ. މި އަބަދު އަޅުގަނޑުމެންގެ މަސައްކަތަކަށް ވާން ޖެހޭނީ ޤުރުއާން ކިޔެވުން އިޞްލާޙު ކުރާށޭ. އިޞްލާޙު ކުރެވޭ ގޮތަށް ތަމްރީނުތަކެއް ބޭނުން ކޮށްގެން، އެމީހެއްގެ ޠަބީޢަތުގެ، ޠަބީޢަތް ތަންދޭ މިންވަރުން ކަންކަން ރަނގަޅު ކުރުމަށް ފަހު، ދެން އަޅުގަނޑުމެން އެނބުރެން މިޖެހެނީ އަޅުކަމެއް ގޮތުގަ ކީރިތި ޤުރުއާން ޚަތިމްކޮށް، ހަމަ ބަރާބަރަށް މެދު ނުކެނޑޭ ގޮތަށް ގިނަގިނައިން ކީރިތި ޤުރުއާން ކިޔަވާ، ކީރިތި ޤުރުއާނުގެ މާނަޔަށް ބަލާ ވިސްނާ ފިކުރު ކުރަން. އެނޫންތޯ ޤުރުއާން ބާވާލެވުމުގެ މަޤްޞަދަކީ؟ އެހެންވީމަ، ކީރިތި ޤުރުއާން އުނގެނުމުގަ ތަމްރީނަކާ ނުލާ ހަމަ ކުއްލިއަކަށް ގޮސް ޚަތިމް ކުރަން ފެށުމަކީ މީކީ އެންމެ އެދެވިގެންވާ ކަމެއް ނޫން. ދެން އަޅުގަނޑުމެން މި ސޫރަތަކަށްފަހު ސޫރަތެއް ކިޔަވާ އިރު، ވިސްނަން ޖެހޭ، ސަމާލުވާން ޖެހޭ ކަންތައްތަކެއް އެބަ ހުރޭ. އެއީ، ސޫރަ ފެށޭ އާޔަތަށް އަޅުގަނޑުމެން އާޔަތްތައް ފާހަގަކުރަން އެބަ ޖެހޭ. އަދި މި ނިމޭ އާޔަތްތައް ފާހަގަކުރަން އެބަ ޖެހޭ. އެއީ، ހިތުދަސްކުރާ ކުދިންނަށް ވެސް ވަރަށް މުހިއްމު ބައެއް. ސޫރަތަކަށްފަހު ސޫރަތެއް ކިޔަވާ އިރު، މި ނިންމާ ސޫރަތުގެ ފަހު އާޔަތާ ފައްޓާ ސޫރަތުގެ ފުރަތަމަ އާޔަތް މި ގުޅޭ ގޮތަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ދަސްކުރަން. އެހެންވީމަ، ސޫރަތަކަށްފަހު ސޫރަތެއް ކިޔަވާއިރު މި ދެބަޔަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ. އެހެންވީމަ، މި ތަމްރީނަކީ މި ކީރިތި ޤުރުއާން ބިނާކުރަން ދަސްކުރުމުގަ، ކިޔަވަން ދަސްކުރުމުގަ، ބިނާކުރަން ދަސްކުރާ ގޮތަށް ކިޔަވާއިރު ނުވަތަ ތަމްރީނު ހަދާއިރު، އެ ތަމްރީނުތަކުގެ ތެރެއިން އެންމެ ފަހު ތަމްރީނު. ދެން އަންނާނީ އަނެއްކާވެސް އާ ތަމްރީނުތަކެއް އަޅުގަނޑު މި ކުރީރޭގެ ވީޑިއޯގަ ހަމަ ހިއްސާކުރި ގޮތަށް. ދެން އަންނާނީ އިތުރު ކަންކަން ހައްލުކުރަން ބޭނުންކުރާ ޚާއްޞަ ތަމްރީނުތަކެއް. އެހެންވީމަ އެ ތަމްރީނުތައް ހިއްސާ ކުރުމުގެ އުއްމީދުގަ އަޅުގަނޑު މި ވީޑިއޯ މިހާ ހިސާބުން ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.